চাঁদপুরকে ইলিশের বাড়ি বলা হয়। ইলিশ শুধু একটি মাছই নয়, এটি এখানকার সংস্কৃতির অংশ। সাহিত্য ও গানে ইলিশের উল্লেখ আছে। ইলিশকে কেন্দ্র করে রচিত হয়েছে নাটক, কবিতা, গান ও নৃত্য। कल कल नदी करे कलवा सल सल कल कल नदी करे कलवा क्यों मांगे सारे तूफाने दे मजना वायु न मत भी शम दोइरा दे भाटी गान गाइयो आशिले दुआरे पानी लोगी